ప్రకృతిలోని అమూల్యమైన వనరులలో తీయని తేనెను ప్రసాదించే తేనెటీగలను మానవజాతి పాలిట వరప్రసాదంగా చెప్పుకోవచ్చు. తేనెటీగలను రైతు మిత్రులుగా చెబుతారు. తేనెటీగలు వివిధ పంటల్లో పరపరాగ సంపర్కానికి తోడ్పడి అధిక దిగుబడులు సాధించేందుకు పరోక్షంగానూ, తేనె ఉత్పత్తికి ప్రత్యక్షంగానూ ఉపయోగపడుతున్నాయి. పచ్చిక బయళ్ళు, అడవులు, పూదోటలు, ఉద్యాన పంటలు ఎక్కువగా సాగయ్యే ప్రాంతాలు తేనెటీగల పెంపకానికి ఎంతో అనువుగా ఉంటాయి. ప్రధానంగా తేనెటీగల నుంచి తేనె మాత్రమే కాదు, మైనం, పుప్పొడి, రాజాహారం, ప్రొపోలిన్ వంటి ఉప ఉత్పత్తులు కూడా లభ్యమవుతున్నాయి. పంటలతో పాటు రైతులు అనుబంధంగా కొన్ని తేనె పెట్టెలు కూడా పెట్టుకొని అదనపు ఆదాయాన్ని ఆర్జించే అవకాశం ఉంటుంది. ఇందుకు అవసరమైన సాంకేతికతను సంగారెడ్డి జిల్లా జహీరాబాద్ మండలం జిడ్గి గ్రామంలోని డెక్కన్ డెవలప్మెంట్ సొసైటీ కృషి విజ్ఞాన కేంద్రం శాస్త్రవేత్తలు తేనెటీగల పెంపకంపై రైతులకు శిక్షణ ఇస్తున్నారు. వివరాలు ఇక్కడి శాస్త్రవేత్త స్నేహ ద్వారా తెలుసుకుందాం. భారతదేశంలో తీసుకున్నట్టయితే మనకి నాలుగు రకాల తేనెటీగలు ఉన్నాయి. అవి ఒకటి కొండ జాతి, పెద్దగా ఉంటాయి. అవి ఓపెన్ ప్లేసెస్లో మాత్రమే ఒకటే తెట్ట పెడతా ఉంటుంది. ఇంకోటి ఏంటంటే విసిరిన కర్ర జాతి, అవి చిన్న చిన్న తేనెటీగలు, మీరు చూసే ఉంటారు, చిన్న చిన్న కొమ్మలకి అలా పెడతా ఉంటాయి. తర్వాత మనకి భారతీయ జాతి, పుట్ట జాతి అని కూడా అంటారు. నెక్స్ట్ ఇంకోటి ఏంటంటే ఐరోపా జాతి, యూరోపియన్ బీ అని అంటాం. ఇది వెస్టర్న్ హనీ బీ అని కూడా అంటారు. ఈ కింద అంటే ఇప్పుడు ఈ భారతీయ జాతి ఇంకా యూరోపియన్ బీ, ఈ రెండు మనము పెంచుకోవచ్చు అనమాట. పెంచడానికి అనుకూలంగా ఉంటాయి. ఒక బాక్స్, ఒక కాలనీ. అయితే ఒక కుటుంబం తీసుకున్నట్టయితే దీంట్లో ఒక రాణి ఈగ, వందల కొద్దీ మొగ ఈగలు, తర్వాత 1000 కొద్దీ కూలి ఈగలు అనేవి ఉంటాయన్నమాట. రాణి ఈగని తీసుకున్నట్టయితే దాని జీవితకాలం వచ్చేసి 3 సంవత్సరాలు. వాతావరణం కనుక అనుకూలంగా ఉంటే ఒక్క రోజులో 1500 గుడ్లు పెట్టగలుగుతుంది. తర్వాత కూలి ఈగలు తీసుకున్నట్టయితే ఇవి 6 వారాల వరకు మాత్రమే బతుకుతాయి. 3 వారాల తర్వాత బయటకి వెళ్ళి మకరందాన్ని, తేనెని సేకరించుకొని వచ్చి తేనెని తయారు చేస్తూ ఉంటుంది. తేనెటీగల యాజమాన్యం చూసుకున్నట్టయితే ఎప్పుడైనా సరే మనం స్టార్ట్ చేయాలి అనుకుంటే 5 బాక్సెస్తో స్టార్ట్ చేయండి. ఒక యూనిట్ అని అంటే 10 బాక్సులు అంటాం జనరల్గా. ఈ 10 బాక్సులని మనం పెట్టుకోవాలి అని అనుకున్నప్పుడు ఫస్ట్ మంచి ప్రాంతాన్ని మనం ఎంచుకోవాలి. అది ఏ ప్రాంతం అంటే మంచి పువ్వులు కలిగి ఉండాలి. మన పంటలు కావచ్చు, ఒకవేళ అటవీ చెట్లు కావచ్చు, ఏవి తీసుకున్నా ఆ పంటలు కూడా మకరందం ఇంకా పుప్పొడిని ఉత్పత్తి చేసే చెట్లు అయ్యి ఉండాలన్నమాట. ఇది ఎక్కడెక్కడ ఏమేమి ఉన్నాయి, ఏ ప్రదేశాలలో ఏవి పెరుగుతున్నాయి అనే దాన్ని బట్టి బాక్స్ని షిఫ్ట్ చేసుకోవడం అనేది జరుగుతుంది. బాక్స్ ఎప్పుడైనా కూడా సూర్యుడి దిశలో పెట్టుకోవాలి. ఎప్పుడైనా బాక్స్ అంటే బీస్ సూర్యుడు వచ్చిన దాన్ని బట్టి మూవ్ అవుతూ ఉంటాయి అన్నమాట బయటకి. ఇదొకటి చూసుకోవాలి. పూత ఎక్కడుంటే ఆ పూత సైడ్లో మనం పెట్టుకోవాలన్నమాట. ఇదొకటి. ఇంకా బాక్స్ కంప్లీట్గా తీసుకున్నట్టయితే మనకి బయట 7,000 రూపాయల్లో దొరుకుతుంది. దాంట్లో 8 ఫ్రేమ్స్తో ఫుల్ పీస్తో కలిపి ఇంకా స్టాండ్, షుగర్ ఫీడర్ ఇవన్నీ కలిపి ఇస్తారనమాట. బాక్స్ యాజమాన్యం చేసే ముందు కూడా మనం కొన్ని దుస్తులు అనేటివి వేసుకోవాలి, గ్లౌజెస్ అనేవి వేసుకొని జాగ్రత్తగా చేసుకోవాలి. బాక్స్ తెట్టల యాజమాన్యం ఎలా చేసుకుంటామంటే, తెట్ట అంటే ఫ్రేమ్ని తీసేటప్పుడు పక్కన ఫ్రేమ్కి తాకకుండా జాగ్రత్తగా తీయాలి. ఆ తర్వాత ఈ బాక్స్ని తీసి రాణి ఈగ ఎలా పనిచేస్తుందనే చూసుకోవాలి. కూలి ఈగలు బయటకి వెళ్తున్నాయా లేదా ఇదొకటి చూసుకోవాలి. ఇంకోటి ఏంటంటే బాక్స్ కింద క్లీన్గా ఉందా లేదా. అంటే కొన్నిసార్లు ఏంటంటే మనం పట్టుపురుగు అంటాం. ఆ పట్టుపురుగు ఏంటంటే బాక్స్లో ఉన్న సందులలో, తర్వాత బాక్స్ కొనలలో గుడ్లు పెడుతుంది. తర్వాత కోశిష్ట దశ అనేది దానిలో పెడుతూ ఉంటుంది. అదేమైనా జరుగుతుందా లేదా అనేది జనరల్గా చూసుకుంటూ ఉండాలి. తర్వాత ఏంటంటే బాక్స్కి కిందట నీళ్లు పెట్టాలన్నమాట. అంటే ఒక లోతుగా లేని పళ్ళం తీసుకొని దాంట్లో నీరు పోసి బాక్స్ స్టాండ్స్ 4 వైపులా పెట్టాలి. మనకి జనరల్గా 4 సీజన్స్ ఉంటాయి. 4 సీజన్స్లో మంచి హనీ ఒకవేళ మన పరిసరాలన్నీ సపోర్ట్ చేసినట్టయితే మంచి దిగుబడి వస్తూ ఉంటుంది. ఒక యూనిట్ అంటే 10 బాక్సులు. 10 బాక్సుల నుంచి మనం జనరల్గా ఐరోపా జాతిని తీసుకుంటే దానికి 150 నుంచి 200 కేజీల హనీ మనం తీయొచ్చు సంవత్సరానికి. ఇంకోటి ఏంటంటే ఈ బాక్సులు కానీ ఇప్పుడు ఈ తేనెటీగల శిక్షణ తీసుకున్న తర్వాత ఇంత ఖర్చు అని అనుకున్నప్పుడు మనకి గవర్నమెంట్ నుంచి స్కీమ్స్ కూడా ఉన్నాయన్నమాట. అవి దేని నుంచి అంటే కేవీఐసి, ఖాదీ విలేజ్ ఇండస్ట్రీస్ వాళ్ళ నుంచి కూడా. ఇంకోటి ఏంటంటే నేషనల్ బీ బోర్డ్ నుంచి కూడా మనకి 40 to 60% ఆఫ్ అంటే ఆ సబ్సిడీ కూడా ఇస్తున్నారనమాట. సో ఇలా కూడా స్టార్ట్ చేసుకోవచ్చు బీ కీపింగ్ అనేది.